বহুত বুজুর্গানে কেরাম আমাদের সিলসিলা থেকে চলে গেছেন, যাদের যাওয়ার সময় চেহারাটা মলিন দেখা যায় নাই, চেহারাটা ছিল হাস্যোজ্জ্বল। চিল্লাইন কন ঠিক কিনা? আল্লাহর ওলিরা যখন দুনিয়া থেকে বিদায় নেন, তখন উনাদেরকে জান্নাতের আভাস দেওয়া হয়। এর মধ্যে একটা আলামত হলো, জান্নাতি লোকদের শরীরটা মৃত্যুর সময় ঘেমে যায়। আমরা কত আল্লাহর ওলির বিদায় দেখেছি, যখন জানাজার জন্য হাজার হাজার মানুষ দেখবে দৌড়াদৌড়ি করে, কোনো মতে একদম লাইন থেকে শরীরটাতে হাত দেই, দিয়া দেখি পুরাটা শরীর পিছলা, এমন পিছলা, এটা ঘামের পিছলা। আর আমার রাসূলুল্লাহ বলছেন, জান্নাতি মানুষরা ঘামে মৃত্যুর সময়। সুবহানাল্লাহ কন না। আমি সব সময় দেখতাম, আমাদের সিলেটের মুহাদ্দিস হুজুর আছেন না, রাহিমাহুল্লাহ, মরহুম হাবিবুর রহমান, আলহামদুলিল্লাহ, অনেক দিন অনেক জায়গায় দেখা হয়েছে, আমি সময় নিতাম, সব সময় আমি পায়ের কাছে পড়ে থাকতাম। উনি যখন বেডে শুয়ে থাকতেন, আমি পায়ের মধ্যে আস্তে আস্তে টিপি দিতাম। মাঝে মধ্যে মনে হইতো, আমাদের তো এতগুলো হাড্ডি, মনে হয় মুহাদ্দিস হুজুরের গায়ে একটা হাড্ডিও নাই। আলহামদুলিল্লাহ কন না। যারা আল্লাহর ওলি হয়ে যায়, আল্লাহর কাছের হয়ে যায়, আপনি তাদের দিকে তাকাইলে শান্তি পাবেন, তাদের গায়ে টাচ করলে শান্তি পাবেন, তাদের সুহবতে থাকলে শান্তি পাবেন, তাদের কথা শুনলে শান্তি পাবেন। আর এই আলামতগুলাই হচ্ছে আল্লাহওয়ালাদের। চিল্লাইন কন ঠিক কিনা? বরঞ্চ এখন শান্তি পাওয়া তো দূরের কথা, বড় বড় শায়েখ নাম দিয়া, বড় বড় মুফতি মুহাদ্দিস নাম দিয়া ওই আল্লাহওয়ালাদের বিরুদ্ধে কথা বলে, আমার রসুলের শানের বিরুদ্ধে কথা বলে, এদের কলিজা কাঁপে না। এদেরকে আমরা আল্লাহওয়ালা স্বীকার করতে আমাদের দিলে বাধা দেয়। চিল্লাইন কন ঠিক কিনা? কিভাবে সম্ভব? আমি আস্তে আস্তে পায়ের মধ্যে টিপতাম আর মনে মনে হাড্ডি খুঁজতাম। অনেকক্ষণ টিপার পরে যখন হাড্ডি পাইতাম, তখন উনি বলতেন, "এই আস্তে দেও", মানে ব্যথা পাচ্ছেন। আলহামদুলিল্লাহ কন না। প্রায় সময় দেখতাম, আমার চাচাতো ভাই একজন লন্ডনে থাকেন, উনি টিস্যুর বক্স নিয়া মুহাদ্দিস হুজুরের পায়ের কাছে থাকতেন। তো টিপি দিতেন আর কিছুক্ষণ পরে টিস্যু নিয়া মুছে দিতেন। অবাক, কারণ কি? মুহাদ্দিস হুজুর সব সময় ঘামতেছেন। তো এগুলা গভীর কথা বলতেছি না, তবে একটু বলি, আল্লাহর ওলি যারা হন, সুলতানুল আসগার যাদের জারি হয়ে যায়, ওনাদের জিকিরের পাওয়ারে মাঝে মধ্যে শরীর ঘামায়। আল্লাহু আকবার কন না। মুহাদ্দিস হুজুর আল্লাহর ওলি ছিলেন, এতে কোনো সন্দেহ নাই। চিল্লাইন কন ঠিক কিনা? খবর নিয়ে দেখি, আমরা যেই রশি ধরে আছি, আমরা যেই সিলসিলা ধরে আছি, নিঃসন্দেহে হক সিলসিলা, হক সিলসিলা, রাসূলের অনুসারী সিলসিলা, এতে কোনো সন্দেহ নাই। চিল্লাইন কন ঠিক কিনা?